ณะนี้เวลา 16 นาฬิกา 9 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ตวยกั๋นแถมชั่วโมงตี้สอง ชั่วโมงสุดท้าย ผ่านไป 1 ชั่วโมง เหลือเวลาอยู่ตวยกั๋นแถม 1 ชั่วโมง ตลอดระยะเวลายาวนานของมนุษย์เฮา ต่างก็ปรารถนาหื้อโลกมีสันติสุข แต่ก็บ่มีใผฮู้ว่าสันติสุขตี้แต๊จริงนั้นอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด จ๋นกระทั่งองค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ค้นพบว่า ก๋านตี้สันติสุขแต๊จริงจะบังเกิดขึ้นได้นั้น มนุษย์เฮาจะต้องมีก๋านประพฤติปฏิบัติธรรม เข้าเถิงธรรมะ บ่ว่าจะมีความแตกต่างกั๋นในด้านเจื๊อจาติ ศาสนา เผ่าพันธุ์ ถ้าได้ลงมือปฏิบัติต๋ามวิธีถูกต้อง ก็สามารถเข้าเถิงสันติสุข ก๋านได้ฟังธรรมต๋ามก๋านเป๋นมงคล เหมือนญาติโยมทุกท่านทุกคนตี้เปิดวิทยุฟังอยู่ ณ เวลานี้ หรือว่าแต่ละช่วงเวลา ถือว่าญาติโยมเขาตังหลายเซาะแสวงหา บัณฑิตตังหลายฟังธรรมแล้ว ย่อมมีจิตใจ๋ผ่องใส เหมือนห้วงน้ำตี้มีความลึก เป๋นห้วงน้ำตี้ใสสะอาด บ่มีความขุ่นมัว ก๋านฟังธรรมก็เลยเป๋นสิ่งจ๋ำเป๋นสำหรับทุกชีวิต สำคัญยิ่งกว่าความฮู้ตางโลกตี้เฮาได้ฮ่ำเฮียนมา เพราะจะทำหื้อเฮาเกิดดวงปัญญาตี้สว่างไสว ปัญญาจากก๋านได้ฟังธรรม จะนำไปสู่ก๋านฮู้แจ้ง ทำหื้อจิตใจ๋ผ่องใส สามารถพิจารณาหื้อหันสิ่งต่างๆ ได้ถูกต้อง ตรงต๋ามความเป๋นจริง ฮู้จักแยกแยะผิดชอบชั่วดี เป๋นปัญญาตี้จะทำหื้อมีชีวิตอยู่อย่างร่มเย็นเป๋นสุข ก๋านฟังธรรมเป๋นประจ๋ำ แม้ยังเข้าใจ๋บ่ลึกซึ้ง แต่ความฮู้ตี้ได้ฟังมานั้น ก็จะเป๋นอุปนิสัยติดตั๋วไปในภพหน้า เป๋นเหตุหื้อได้เข้าเถิงธรรม เหมือนอย่างสมัยพระพุทธเจ้าจื้อว่ากัสสปะ พระกัสสปะสัมมาสัมพุทธเจ้า มีงูเหลือมตั๋วใหญ่ตั๋วนึ่ง อาศัยอยู่ตี้ใก้ๆ วัด อยู่ตังหลังวัดปู๊น วัดนี้ก็มีพระจ๋ำพรรษาอยู่หลายรูป ภิกษุแต่ละรูปแต่ละต๋นเปิ้นก็เฮียนอภิธรรม เมื่อศึกษาจ๋นเข้าใจ๋แล้ว ภิกษุตังหลายก็ปากั๋นมาสวดสาธยายธรรม ปากั๋นมาสวดอยู่ตี้ตังต๊ายวัดปู๊น เมื่องูเหลือมได้ยินเสียงของภิกษุตี้ก่ำลังสวดอภิธรรมบทอายตนะวิภังค์ หลายท่านนี่คงจะเกยได้ยิน ศรัทธาญาติโยม อย่างเวลาไปงานขาวดำงานศพเนี่ย บางท่านว่า บทตี้เปิ้นสวดบั้นศพน่ะ เปิ้นสวดหื้อคนต๋ายอะ ก็เลยบ่ไหว้สักกำอะ ตี้จริงบทนี้เปิ้นก็เป๋นบทตี้เอาไว้เตือน เอาไว้เตือนสติคนเป๋นนะ ศรัทธาญาติโยมต้านสาธุชนนะ เปิ้นเอาไว้เตื๋อนสติคนตี้อยู่ บทตี้ว่าอายตนะวิภังค์ ก็คือก๋านพิจารณาอายตนะ มีอายตนะภายนอก อายตนะภายใน เปิ้นพิจารณาเวลาเปิ้นสวด ศรัทธาญาติโยม ต้านสาธุชน เวลาเฮาสวด เวลาเฮาฟังเปิ้นสวดเป๋นบทแปล บางตี้เปิ้นก็เป๋นบาลีไปเลย บทอายตนะวิภังค์เนี่ย อายตนะภายในมีหก อายตนะภายนอกมีหก รวมกั๋นเป๋น 12 จักขายตนะ รูปายตนะ โสตายตนะ สัททายตนะ ฆานายตนะ คันธายตนะ ชิวหายตนะ เนี่ย ก็คือกู้เป๋นกู้อะ ต๋ากู้กับฮูปเนี่ย หูกู้กับได้ยินเนี่ย ฮูดังกู้กับก๋านได้กลิ่น ลิ้นกู้กับก๋านได้รส กายายตนะ โผฏฐัพพายตนะ ก๋ายกู้กับสัมผัสเนี่ย มนายตนะ ธัมมายตนะ ใจ๋ก็กู้กับธรรมารมณ์ อันนี้คือบทอภิธรรมตี้อายตนะวิภังค์ งูเหลือมได้ยินเสียงพระสวด พระก่ำลังสวด งูเหลือมนี่ก็เกิดความเลื่อมใสในเสียงสวดมนต์ ถึงแม้จะฟังบ่ฮู้เรื่อง แต่ก็ฟังด้วยใจ๋ผ่องใส ฟังเอาจ๋นหลับอะ ญาติโยมนะ ในวันต่อมา ภิกษุก็จวนกั๋นไปท่องสาธยายธรรมตังหลังวัดปู้นแถม งูเหลือมนี่ก็ตื่นขึ้นมาฟังแหมนะ โดยใจ๋เลื่อมใสในเสียงสวดมนต์ ญาติโยมกึ๊ดเอาอย่างนกเอี้ยงตี้ญาติโยมเขาเอาเลี้ยงไว้ เอาไว้ใก้โฮงรถ มันก็สตาร์ทรถโดยเฮานะ ถ้าเฮาสตาร์ทรถ แอ๊ด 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 นี่นะ มันก็เสียงสตาร์ทรถ มันก็จ๋ำอย่างเดียวกั๋นนะ งูเหลือมตั๋วนี้ก็ฟังเสียงสวดมนต์ไป เอาจ๋นหลับ ได้ยินเสียงสวดมนต์ ฉะนั้น เวลาญาติโยมอยู่ว่างๆ เนี่ย หาเทปสวดมนต์มาเปิด จะเป๋นบทใดก็ได้แล้วแต่ ธรรมจักรกาบทหยังตึงมี ทำวัตรเจ๊าเฮาก็เปิดบททำวัตรเจ๊า เมื่อแลงเมื่อค่ำเฮาก็เปิดบททำวัตรเย็น เปิดฟังหั้นเต๊อะ ญาติโยม หื้อมันคุ้นหู หื้อมันคลออยู่ในใจ๋ เหมือนงูเหลือมเนี่ยนะ งูเหลือมนี่เป๋นสัตว์เดรัจฉาน ฟังยังบ่ฮู้ความหมาย แต่ก็ฟังจ๋นหลับ เกิดความเลื่อมใส เมื่องูเหลือมบ่สบาย ใก้จะต๋าย ขณะนั้นภิกษุก่ำลังสาธยายธรรม งูเหลือมตั๋วนี้ก็มีสติจ๋ำกำอายตนะนะ จ๋ำกำตี้พระเปิ้นสวดเนาะ จักขายตนะ รูปายตนะ โสตายตนะ สัททายตนะ ฆานายตนะ คันธายตนะ ชิวหายตนะ รัสสายตนะ กายายตนะ โผฏฐัพพายตนะ มายายตนะ ธัมมายตนะ ก็สวดไปเรื่อยๆ อย่างเงี้ย ฮูปก็คือรูปายตนะน่ะ ศรัทธาญาติโยม ต้านสาธุชน เนี่ย ในบทอายตนะวิภังค์ เปิ้นสวดกั๋น ทีนี้งูเหลือมนี่ก็จ๋ำได้วะ ศรัทธาญาติโยมเนาะ จ๋ำได้ ตื่นมาฟังเสียงสวดมนต์ จ๋ำบทนี้ได้ กำว่าอายตนะ ก็มีใจ๋ผ่องแผ้วยินดีในธรรม ถือเอาเสียงสวดมนต์นั้นเป๋นอารมณ์ บ่กองดับจิต จุติจากเดรัจฉานไปเป๋นเตวบุตร อยู่บนสวรรค์จั๊นดาวดึงส์ปู้น นั่น โอ้ จิตก่อนจะดับเนี่ย ญาติโยม สำคัญ จิตดวงสุดท้ายเนี่ยนะ หลังพุทธปรินิพพานบ่เมินบ่นาน เตวบุตรนั้นจุติจากสวรรค์ มาเกิดในตระกูลพราหมณ์ มีรูปสมบัติ มีทรัพย์สมบัติ มีความฮู้แตกฉาน พราหมณ์ในสมัยโบราณนี้เปิ้นเฮียนไตรเพท ก็มีความฮู้แตกฉาน บ่ากองเจริญวัยใหญ่ขึ้นมา ป้อแม่ผาถนาจะหื้อแต่งงาน แต่มานพหนุ่มนี่หันโต้ษของก๋านครองเรือน เกิดความเบื่อหน่ายในฆราวาสวิสัย ก็ออกบวชในพุทธศาสนา ในลัทธิของ บ่ใจ้ในพุทธศาสนา เป๋นนักบวชนอกพระพุทธศาสนา ไปบวชในลัทธิชีเปย บำเพ็ญพจน์อยู่ในป่า คือป่วยตั๋วหมดอะนะ ได้จื้อว่า ชลสานาชีวกะ เป๋นนักบวชชีเปย บำเพ็ญพจน์อยู่ในป่า ก็มีคนมาเคารพนับถือเป๋นจ๋ำนวนนักอะ เป๋นผู้ได้ฮับก๋านยกย่องว่ามีปัญญา บ่มีใผสามารถทัดเทียมได้ สมัยนั้น มหาเทวีมเหสีของพระเจ้าวินทุสาร จื้อว่าพระนางสิริธรรมาราชเทวี อันเป๋นมเหสีของพระเจ้าวินทุสาร ได้นำพระโอรส จื้อว่าอโศกราชกุมาร เอามาไหว้ชีวกะหรือว่าชีวกนี่ แล้วก็หื้อทำนายดูว่าอนาคตพระโอรสนี่จะเป๋นอย่างใด ชลสานาชีวกะ อันเป๋นนักพรตชีเปย ก็ได้ทำนายว่า ในอนาคตพระโอรสนี้ จะได้ฆ่าพระราชกุมารต่างมารดากั๋นเถิง 99 พระองค์ แล้วก็จะได้เป๋นมหาราชผู้ยิ่งใหญ่ในชมพูทวีป ผู้เป๋นพระบิดาก็คือพระเจ้าวินทุสาร เมื่อฮู้กำทำนายก็บ่ใค่ม่วน บ่ใค่ม่วนพระทัย บ่ใค่ม่วนใจ๋ หวั่นพระทัย ตี้อโศกราชกุมารจะมาฆ่าปี้ฆ่าน้อง ก็เลยส่งพระราชกุมารนี่ ไปอยู่เมืองอุชเชนี เปื้อจะหื้อบ่ได้มาประหัตประหารกั๋นเอง ใหญ่ขึ้นมาก็เป๋นพญาเจ้าเมือง ก็คือพระเจ้าอโศก ไปประทับอยู่ตี้เมืองอุชเชนี ได้ปกครองบ้านเมืองอย่างสงบร่มเย็น จาวเมืองก็อยู่กั๋นด้วยความผาสุก ก่อนตี้พระเจ้าวินทุสารจะสวรรคต ก็นึกเถิงพระกุมารก็คือพระเจ้าอโศก อันเป๋นพระโอรสตี้ไปครองเมืองอุชเชนี ก็ฮับสั่งหื้ออำมาตย์ไปตวยมา ไปตวยพระเจ้าอโศกหื้อมาเข้าเฝ้า เปื้อจะพิจารณาเถิงความสามารถของพระโอรส ทรงพิจารณาหันว่าเหมาะสมตี้จะได้เป๋นพญาเจ้าเมืองปกครองนครปาตาลีบุตร ก็เลยแต่งตั้งหื้อเป๋นกษัตริย์แตน แล้วพระเจ้าวินทุสารก็สวรรคต เนื่องจากเมืองปาตาลีบุตรนี่เป๋นเมืองใหญ่ตี้สุด เป๋นศูนย์กลางของก๋านก๊าก๋านขาย คนนัก เศรษฐกิจดี ก็เยียะหื้อพระโอรสแต่ละองค์ตี้อยู่เมืองต่างๆ ก็ใค่ครองราชย์แตนพระบิดา ซึ่งพระโอรสเมืองต่างๆ นั้นก็เป๋นปี้น้องต่างมารดา มีเถิง 99 พระองค์ ก็ ก็ปึกษาหารือกั๋นเปื้อจะโค่นล้มราชบัลลังก์ของพระเจ้าอโศก เมื่อหัวเมืองต่างๆ ยกกองทัพเข้ามาพร้อมกั๋น เปื้อจะสัปยุตแย่งชิงราชบัลลังก์ เกิดก๋านต่อสู้กั๋นจ๋นนองเลือด เลือดนองแผ่นดิน ในตี้สุดพระเจ้าอโศกก็ได้รับชัยชนะ แล้วก็จัดก๋านประหารเจ้าเมืองต่างๆ ตี้ก่อก๋านกบฏ 99 พระองค์ เมื่อสงครามยุติลง พระเจ้าอโศกก็ทำนุบำรุงอาณาประชาราษฎร์หื้ออยู่ร่มเย็นเป๋นสุข ต่อมาวันนึ่ง พระองค์ได้ทูลถามพระมารดา เหตุตี้พระองค์ได้เสวยราชสมบัติอยู่ในบัดนี้ เกยมีผู้ทำนายอย่างใดไว้พ่อง พระมารดาก็เลยบอกว่า มีกำทำนายของอาจ๋ารย์ชีวกะ เปิ้นได้ทำนายไว้หื้อฟังเหมือนกั๋น พระเจ้าอโศกด้วยความปีติ ก็เลยรับสั่งหื้ออำมาตย์จัดขบวนวอทองไปฮับอาจ๋ารย์ชีวกะหื้อมาพักในวัง อาจ๋ารย์ชีวกะพร้อมกับลูกศิษย์ก็เดินทางมาเข้าเฝ้าพระเจ้าอโศก ขณะตี้เดินทางก็ก๋ายวัดตี้ว่าเนี่ยนะ อันเป๋นตี้อยู่ของพระอัสสคุตตะเถระ อาจ๋ารย์ชีวกะนี่ก็ลงจากวอทอง วอนี่ก็เปิ้นหามเอา อย่างเสลี่ยงนะ ญาติโยม อย่างเป่าปูนจีนน่ะ เกยหันเป่าปูนจีนก่อ จองหงวนน่ะ นั่งอยู่ในหั้นน่ะ ถ้าคนผ่อหนังจีน แต่ถ้าเป๋นตางบ้านเฮาก็เปิ้นหามเสลี่ยงนี่กะ ชีวกะอาจ๋ารย์ก็ลงจากวอทองเข้าไปเยี่ยมต๋ามธรรมเนียมของนักปราชญ์บัณฑิต ต๋ามธรรมเนียมของบรรพชิต ในขณะตี้เดินเข้าไปในเขตวัด ท่านอาจ๋ารย์ชีวกะก็หันสัตว์ป่าอยู่รวมกั๋น โดยตี้บ่ได้เบียดเบียนกั๋น ทำหื้ออาจ๋ารย์ชีวกะเกิดความอัศจรรย์ เพราะว่าสัตว์บางประเภทเนี่ยอยู่ตวยกั๋นบ่ได้หรอก แมวกับหมาเนี่ย หนูกับงูเนี่ย แต่อันนี้อยู่ตวยกั๋นนะ ก็เลยถามพระมหาเถระว่า สัตว์หมู่นี้มีจื้อว่าอย่างใด พระมหาเถระซึ่งเป๋นอรหันต์ เปิ้นผ่อแล้ว จาติหนหลังชีวกะนี่เกยเกิดเป๋นงูเหลือมโด แล้วก็ได้ฟังเรื่องอายตนะวิภังค์มาก่อน ฟังตั้งแต่ต้นจ๋นจบ จ๋นตั๋วเองดับจิตอะ พระเถระก็เลยจะสงเคราะห์อาจ๋ารย์ชีวกะหื้อระลึกเถิงสัญญาเก่าตี้เกยสั่งสมมา ก็เลยตอบไปว่า สัตว์หมู่นี้มีจื้อว่าอายตนะ อาจ๋ารย์ชีวกะถามไปแหม ฮะ จื้อหยังก่อ อายตนะ หึ อะหยังก่อ อายตนะ พระอรหันต์เถระก็บอกว่า จาวโลกต่างปากั๋นฮ้องสัตว์เหล่านี้ว่าอายตนะ โดยสมมุติ สมมุติก็คือ เป๋นจ๊าง เป๋นม้า เป๋นงัว เป๋นควาย เป๋นแมว เป๋นหมา หรือสัตว์อื่นๆ เนี่ย แต่สัตว์เหล่านี้ประกอบไปด้วยขันธ์ห้า อายตนะ 12 ธาตุ 18 อันตี้เป๋นกุศลและอกุศล กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา กตเมธัมมา กุสลา เนี่ยนะ ก็ทำหื้อสรรพสัตว์เหล่านี้ต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ ฉะนั้นสัตว์เหล่านี้ได้จื้อว่าอายตนะ เมื่ออาจ๋ารย์ชีวกะได้ฟังกำตอบ ได้ยินกำว่าอายตนะ เหมือนเฮาเกยได้ยินตี้ไหนมาก่อน ของเก่ามีแล้ว มีคนจุดประกายก็เลยแจ่มแจ้งขึ้นมาเลย เกิดดวงปัญญาสว่างไสวขึ้นมาเลย เกิดหิริโอตตัปปะ ก้มดูร่างก๋ายตั๋วเอง ฮู้สึกละอายตี้ตั๋วเองบ่ได้สวมเสื้อผ้า เริ่มเข้าใจ๋ว่าลัทธิตั๋วเองปฏิบัติบ่ถูกต้อง เปลี่ยนกลับก๋ายมีความกึ๊ดเป๋นสัมมาทิฏฐิ ก็เลยตัดสินใจ๋ออกบวชกับพระเถระ แล้วก็บอกบริวารหื้อว่าตั๋วเองบ่อาจจะไปเข้าเฝ้าพระราชาได้ เพราะขณะนี้ก่ำลังบำเพ็งบารมีอยู่ แม้บริวารจะอ้อนวอนอย่างใด ก็บ่สามารถจะเปลี่ยนแปลงความตั้งใจ๋ของท่านได้ ก็เลยปากั๋นไปทูลเรื่องนี้หื้อพระเจ้าอโศกมหาราช พระเจ้าอโศกมหาราชทรงหันความตั้งใจ๋ดีของอาจ๋ารย์ ก็บ่ได้กริ้วแต่อย่างใด บวชแล้วก็ตั้งอกตั้งใจ๋ปฏิบัติ บ่เมินบ่นานก็เป๋นอรหันต์ ท่านผู้ฟังเฮาจะหันว่า กว่าตี้จะได้ฮู้ กว่าตี้จะได้หัน ก็อาศัยก๋านฟังนี่นะ ต้องสั่งสมเนาะ สั่งสมความฮู้กู้กับความบริสุทธิ์ ซึ่งเฮาจะประพฤติปฏิบัติได้อย่างจริงจังก็เมื่อเฮาปฏิบัติถูกส่วน ตั้งแต่ก๋านฟัง อย่างบทเดิมๆ ซ้ำกั๋นไป ซ้ำกั๋นมา ซ้ำอยู่หั้นนะ อย่างเฮาสวด อิติปิโส อะระหัง สัมมา เฮาก็ว่ากั๋นอยู่หั้น ซ้ำอยู่หั้น ว่าไปเต๊อะ บ่เสียหาย เหมือนก๋านขับรถ ขับบ่อยๆ เกิดความคล่อง จ๋ำเส้นตางได้ เมินๆ ไหนมาขับก็ลืมละ อันใดเป๋นเกียร์ อันใดเป๋นคันเร่ง อันใดเป๋นเบรก เป๋นคลัตช์ แต่ถ้าขับบ่อยๆ มันเกย เหมือนจิตใจ๋ของเฮาหมั่นขัดเกลา ฉะนั้นหื้อตั้งใจ๋ฟังโดยน้อมนำปฏิบัติ แม้จะเป๋นธรรมะตี้เฮาเกยได้ยินได้ฟังมาแล้วก็ต๋าม เมื่อเฮาฟังซ้ำเข้าไปแถม มันก็ซ้ำแจ้งเนาะ ถ้าฟังหื้อดี เหมือนพระอริยะเจ้าตังหลายเนี่ย ศรัทธา บ่กองจบเสี้ยงพระธรรมเตสนา เปิ้นก็บรรลุธรรมเลยอะ เนาะ ศรัทธาญาติโยมท่านผู้ฟัง อ้าว ก็อนุโมทนา 16 นาฬิกา 31 นาที อ้าว เล่าเรื่องหื้อฟังเหียสักหน้อยนึ่ง เรื่องนี้นำเสนอเรื่องว่าสอนลูกหื้อฮักป้อแม่ สอนลูกหื้อฮักป้อแม่ เรื่องราวเป๋นอย่างใดก็ลองฟังไปเนาะ สามีภรรยาคู่นึ่ง อยู่ตวยกั๋น อยู่กิ๋นกั๋นมาจ๋นมีลูกสองคน มีลูกแม่ญิงคนนึ่ง ลูกป้อจายคนนึ่ง ตึงสองสามีภรรยาสองคนนี้ก็จ้วยกั๋นทำมาหากิ๋นเลี้ยงลูกจ๋นใหญ่ ก็ปาเข้าไปโฮงเฮียน พยายามอบรมบ่มนิสัยหื้อเป๋นคนดี ทำหื้อลูกได้หัน เมื่อป้อบ้านยังบ่ปิ๊กจากตี้ทำงาน ความเป๋นแม่ คุณแม่ก็ฮ้องลูกๆ มาอู้เถิงเรื่องตี้ปรารภเถิงผู้เป๋นป้อหื้อลูกฟังว่า เออ ป้อของลูกเนี่ยหมั่นแต๊ ตั้งแต่แต่งงานกับแม่นี่ ป้อบ่เกยเหลวไหล ทำตั๋วดีนะ เลี้ยงดู ดูแลครอบครัวอย่างดี เหล้ายาบุหรี่บ่เกยแตะ ป้อก็ยังเป๋นผู้ตี้ซื่อสัตย์ เจ้านายก็ฮัก แม่โจคดี ตี้ได้แต่งงานกับป้อของลูก แล้วลูกก็โจคดี ตี้ได้เกิดมาเป๋นลูกของป้อ ลูกๆ ได้ฟังแม่พรรณนาความดีของป้อทำนองนี้บ่อยๆ ก็ทำหื้อเกิดความฮักป้อนักขึ้นตึงวันตึงวัน แล้วก็สังเกตผ่อป้อก็เหมือนกับตี้แม่บอก ปลื้มในตั๋วป้อ แล้วก็ยิ่งฮักเคารพในตั๋วป้ออันเป๋นแบบอย่าง วันใดตี้ป้ออยู่บ้านกับลูกๆ ถ้าแม่ไปกาดก็ดี แม่ไปตี้อื่นก็ดี ตั๋วป้อนี่ก็จะอู้กับลูกเหมือนกั๋นว่า เออ แม่ของลูกนี่ดีแต๊ เป๋นแม่ศรีเรือน เป๋นแม่บ้านแม่เรือน ป้อเนี่ยปลื้มแม่ตี้สุด เปื้อนๆ ของป้อก็ยังชมป้อเลยว่าป้อโจคดีตี้ได้แต่งงานกับแม่ของลูก ต๋อนตี้ตั้งต๊องลูกนะ แม่เขาระมัดระวังบ่หื้ออะหยังมากระทบกระเทือน เมื่อคลอดลูกออกมาแล้วก็ทะนุถนอม ฮักลูกอย่างไข่ในหิน แม่เขาฮักลูกขนาดเน่อ ยอมลาจากงานมาดูแลลูก ป้อบอกหื้อจ้างปี้เลี้ยง แม่ก็บ่ยอม อยากจะเลี้ยงลูกเอง ป้อก็บ่ว่าอะหยัง ลูกก็เลยซึมซับความดีของแม่เข้าไว้ในใจ๋ทำนองนี้ ก็ฮู้สึกว่าฮักแม่นักขึ้น หันใจ๋แม่นักขึ้น ใค่จ้วยแม่ทำงานพ่อง บ่อยากหื้อแม่ผิดหวัง ตั้งใจ๋เฮียน บ่อยากหื้อแม่เสียใจ๋ ตั้งใจ๋ว่าใหญ่ขึ้นมา จะเลี้ยงแม่หื้อมีความสุข ก็กึ๊ดต๋ามภาษาละอ่อน แต่เป๋นความกึ๊ดตี้วิเศษ เป๋นความกึ๊ดตี้ฝังแน่นอยู่ในจิตสำนึกมาตั้งแต่น้อย เมื่อละอ่อนสองปี้น้องใหญ่ขึ้นมา ก็บ่เกยทำหื้อป้อแม่ผิดหวังเลย เฮียนหนังสือเก่ง มีความประพฤติดี ว่านอนสอนง่าย บ่เกยนิ่งดูดาย จ้วยป้อแม่ทำงานบ้านเต้าตี้ก๋ำลังตั๋วเองจะทำได้ ป้อแม่ตึงสองก็สุดแสนจะปลื้ม ลูกตึงกู้ตี้มีความกตัญญู หายเหน็ดเหนื่อยไป ตี้ได้เลี้ยงดูอุ้มชูมา เรื่องนี้สื่อหื้อหันอย่างใดญาติโยม ป้อแม่ทุกคนเนี่ย ย่อมต้องก๋านหื้อลูกเป๋นคนดี เป๋นคนกตัญญู แล้วก็ฮักป้อฮักแม่ แต่ความสำเร็จต๋ามต้องก๋านพ่อง บ่ต้องก๋านพ่อง สำเร็จพ่อง บ่สำเร็จพ่องเนี่ย เทคนิคก๋านสอนลูกหื้อฮักป้อฮักแม่ เจื้อป้อเจื้อแม่นั้นก็มีหลายวิธี อย่างแนะหื้อทำ นำหื้อดู อยู่หื้อหัน ก็เป๋นวิธีนึ่ง ก๋านหื้อลูกได้ยินได้ฟังแต่เรื่องดีๆ ตี้ออกจากปากป้อจากปากแม่ หรือว่าเรื่องดีๆ นะ เรื่องดีของป้อจากปากแม่ เรื่องดีของแม่จากปากป้อ ก็จะทำหื้อลูกเกิดความประทับใจ๋ในตั๋วป้อตั๋วแม่ เพราะละอ่อนนั้นก็เหมือนผ้าขาว พร้อมตี้จะซึมซับทุกสิ่งตี้เข้ามาสัมผัส เมื่อได้ฟังเรื่องดีๆ ซึมซับเรื่องดีๆ ไว้ในใจ๋ทำนองเดียวกั๋น ถ้าว่าไปได้ยินป้อด่าแม่ แม่ด่าป้อ ป้อนินทาแม่ แม่นินทาป้อ ไปได้ยินกำเหล่านี้ ละอ่อนก็ซึมซับ จะฮู้สึกบ่ชอบป้อ บ่ชอบแม่ ขึ้นไปวันน้อยวันน้อย ยิ่งถ้าหันป้อประพฤติอย่างตี้แม่บอกตรง หันแม่ประพฤติอย่างตี้ป้อบอกตรง ก็เฮ่งความฮู้สึกความบ่ฮักป้อบ่ฮักแม่เพิ่มขึ้นไป ความปลาบปลื้มความภูมิใจ๋ในตั๋วป้อตั๋วแม่ ก็จะบ่มีแล้วก็จะบ่ดี ฉะนั้นเปิ้นก็เลยมีกำบอกว่าทุกเรื่องสำหรับลูกเนี่ยจะต้องเริ่มตี้ป้อ ต่อตี้แม่ ศรัทธาญาติโยมต้านตังหลาย จบปอดี ผ่อเวลาก็ 16 นาฬิกา 39 นาที เวลาปอดี 4 โมง 39 ก็ตี๋เป๋นว่า 4 โมง 40 ไปอะเนาะ โอ้ เวลาโวยเนาะ วันนี้ฮู้สึกว่าโวย เอ้า ใผมีหยังจะอู้จะจ๋า ก็ขอเจริญปอนโทรเข้ามา ตี้หมายเลขโทรศัพท์ 0998366322 0998366322 อ้าว ใผจะอู้จะจาก็ขอเจริญปอน โทรเข้ามาแลกเปลี่ยน ส่วนกำถามของโยมพิสมัยนี่ก็ขออนุญาตเน่อ นะ เอาไว้เล่าประวัติของท่านอานนท์โดยตรงเลย ละเอียดดี ปิดวิทยุก่อนเนาะ ปิดวิทยุก่อน ไหว้สาเจ้าค่ะ เจริญปอน โทรจากไหน จากแม่แสงเดือนเจ้า บ้านสันเติงเจ้า แม่แสงเดือน เจ้า บ้านสันเติงจอมตอง เจ้า อยากจะถามว่า อันพระอาจารย์ว่าสัตว์นี่ฟังธรรมะฟังหยังฮู้เรื่อง เจ้าก็ไหว้พระทุกวันนะ แมว มันมีแมวอยู่บ้านนี่ตั๋วนะเจ้า เวลาไหว้พระ เขาก็วิ่งขึ้นไปไหว้ตวยไปหน้าตักปู้นน่ะเจ้า ทุกครั้งเลยนะเจ้า ก็ดีนะกะ ดีนะกะ ฮะ ก็ดีนะ ก็นั่นแหละ โอ้ แมวนี่ได้ยินคนเฒ่าคนแก่ว่าเป๋นพระกะวอมอี้เนาะ บางทีเจ้าขึ้นไปก่อนนะ ว่า เอ๊ะ แมวตั๋วนี้มันมา เดี๋ยวก็วิ่งขึ้นไปตวยหาทุกครั้งเลยเจ้า เออ มันเกย มันเกยเนาะ อัน ก็ดีแล้วกะ เนาะ เจ้า โมทนา เจ้า ไหว้สาเจ้า อ้าว 0998366322 เจริญปอน ติดแล้ว เจริญปอน เจ้า จากตี้ไหน เจ้า ติดแล้ว จากตี้ไหน ไหว้สาเจ้า เออ เจ้า นั่น ลุงดีน้ำรัดเด้อ ปิดวิทยุก่อนเนาะ อู้กับโทรศัพท์ นี่ น้ำรัดจอมตองเจ้า เออ อู้กับโทรศัพท์นี่เน่อ ไปอู้กับวิทยุจะงง เออ ลุไปละ ยุ่งละ ดับไปละ เออ ลุไปละ เออ เวลาโทรมานี่กดติดปุ๊บ ปิดวิทยุปั๊บเลย ถ้าเฮาไปเปิดวิทยุก็จะงงอะ สูนอะ สูนอันกั๋นอะหยัง เป๋นอะหยัง บ่ฮู้อะนะ 0998366322 เจริญปอน ไหว้สาเจ้า จากตี้ไหน อยู่น้ำรัดจอมตอง แม่ดวงดีเด้อ เออ สายเดิม ได้ยินชัดดี เถิงวันเจ้า น้ำรัดจอมตอง เจ้า น้ำรัดเจ้า ได้ยินถี่ดีก่อ เสียงชัดดีเจ้า เออ ฟังตึงวันเนาะ ฟังตึงวัน บึดเมื่อคืนแถมเน่อ บึดนะ เจ้า บึดเมื่อคืน เมื่อคืนมันมีแถมกา มีแถม บึด 2 ทุ่ม เจ้า เจ้า เออ บึดซ้ำเจ้าหมู่หลาย เจ้าหมู่หลายบึดนะ เจ้า มีแผวเจียงฮาย มีแผวพะเยา มีแผว โอ้ เจ้าหมู่หลายบึดนี่ เจ้าหมู่หลายเนาะ เออ เจ้า ไหว้สาเจ้า โชคดีเน่อ เจ้า น้ำรัดจอมตอง 0998366322 16 นาฬิกา 44 นาที โอ้ มืดมาแล้วเหรอ ตกมาเหียกำกะเนาะ บ่ตกหลายวันละตี้ดอยหล่อนี่ เจริญปอน ไหว้สาเจ้า จากตี้ไหน ข่วงเปาจอมตองเจ้า โอ้ วันนี้จอมตองนี่แน่นหนาลูกแต่ เจ้า ฟัง เออ เจ้า ก็เข้ามาเจ้า แต่กี้สันตึง มันเข้าก่อนแท้ เออ ใก้กั๋นฮะก้า ฮะ เออ นี่ อัน ตี้ครูบาอันส่งเปาเจ้า อ๋อ ฮู้จักกั๋นอยู่ก้า แม่ดวงดีอะ เจ้า ฮู้จักเจ้า เออ แม่บัวเหลว นี่ก็อยู่ใก้เนี่ยเจ้า อ๋อ ไปฟังไปว่า ไปว่าแน่นหนา แม่กอง เออ เออ เจ้า ฟังกั๋นแน่นหนา เนาะ ไปเลี้ยงโรงทานตี้วัดต่างๆ เจริญแล้วเจ้า เออ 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 เจ้าเข้าไปโดยอันไอ้เกียรติกับน้องต่ายเนาะ อ๋อ เจ้า อ๋อ อ๋อ ไปไหว้ อ๋อ ท่านพระครูใน เออ เออ ศาลาพระเจ้า เออ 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 จ๋ำได้อะ จ๋ำได้อะ เจ้า เจ้า เออ แม่บัวปี้เจ้า อ๋อ โจคดีเน่อ เจ้า ไหว้สาธุ ไปเมินๆ เน่อ เออ เออ คันแน่มีคนฟัง หัวใจ๋คนเฒ่า คนเฒ่าบ่มีความดันนะ บ่าเดี่ยวนี้ เออ คันแน่มีคนฟังเต๊อะนะ เออ เออ มันฟังแล้วมัน ม่วนดี ม่วนอกม่วนใจ๋ปันธรรมเนี่ยเนาะ เออ มันม่วน บอกบ่แจ้ง มันมีเอาในใจ๋แต๊ เออ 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 เจ้า ม่วนใจ๋ เจ้า เออ ไปเมินๆ เน่อ สุขอกสุขใจ๋ เอ้า อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า จอมตอง โอ้ วันนี้แน่นหนาเนาะ จอมตองแน่นหนา เจริญปอน ไหว้สาครับ ท่านพระครู อ๋อ อันนี้ป้ออนุวัฒน์กา ครับผม หนองจ้อมนะ หนองจ้อมครับ หนองจ้อมสันทราย ครับ เออ ตี้ส่งเฟซบุ๊กไปนึกว่าจะโทรบ่ติดอะนะ อ๋อ โทรเฟซบุ๊กนี่บ่ได้เตื้อ ครับ ฟังชัดดีเนาะ ชัดดีครับ อ๋อ ตี้หนองจ้อมมาแดดแล้ บ่ได้เนี่ย บ่มืดสักหน้อยเลย นี่ก็บดพ่องแดดพ่องอะ สลับกั๋นนะ ตี้ดอยหล่อนะ ดูฮ้อนจะว่า โจคดีเน่อ เป๋นก๋ำลังใจ๋นะครับ อ้าว ไหว้สาครับ ขอบคุณ เจริญปอน เจ้า จากตี้ไหน เออ แม่น้อมต้าจ้างเจ้า ต้าจ้าง โอ้ วันนี้มีสายใต้แน่นหนาลอ โอ้ แดดแสบวันเนี้ย ฮะ แดดเหมือนกั๋น แดดแสบ แดด ต้าจ้าง เวียงหนองล่อง เจ้า แม่แลงอย่างอี้นี่ ก็สองคนฟังเนี่ย เออ ถึงว่า แม่แลงได้ยินถี่ก่อ ได้ยินถี่นี่เจ้า ป้อยดีเนาะ ป้อยดี เออ ดีแล้วก่ะ ขอบคุณเน่อ เป๋นลมชุยชุย ม่วน เออ แต่มันแดด แดด เดี๋ยวก็เย็นละ เดี๋ยวก็ดีละ เย็นละ แดดร่มลมตกละ เย็นแล้วเหรอ เจ้า แลงละ แลงละเนาะ เจ้า เออ โจคดี เจ้า สาธุ ต้าจ้าง ต้าจ้างนี่เวียงหนองล่อง 099 8366 322 099 8366 322 เจริญปอน ไหว้สาเจ้า มีแม่นะฟังพระอาจารย์ทุกวัน บึดโยมพ่อไม่ถาม จ๋ำเสียงปี้ได้ แม่หยัง เออ แม่หยังนี่ แม่ตี้มาดูลุงพลละ แม่ตี้ปะลานน่ะกะ อ๋อ ลุงพลเหรอมา เออ มาดูแล้ว บึดจะฟังพระอาจารย์ดีกว่า ลุงพลเป๋นปี๋มาก้ายเตื้อกะ เออ แม่ก้ายแล้ว แม่บ่ดูละ บึด เออ วันนั้นก็อู้กั๋นไปศพเนี่ยก็อู้กั๋นน่ะ จ๋ำเสียงปี้ได้อยู่โลด ถ้าแม่โทรมานะ อ๋อ ปะลานกะ แม่เย็บผ้าอะ อยู่บ้านน่ะ ปะลานกะ ปะลานน่ะกะ เออ เออ ปะลาน เดี๋ยว ลอ น่ะกะ เออ โยมติ๋มเขาน่ะกะ โยมพรเขาน่ะกะ เออ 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 ดี เออ แล้ว แม่จะถามพระอาจารย์ว่า อันตี้เปิ้นมรณภาพวัดม่อนฤๅษีอายุเต้าใดล่ะ อายุ 70 ป๋ายนะ อ๋อ ป๋ายเต้าใดยังบ่ฮู้ เดี๋ยวต้องถามตุ๊ลุงยอง อาตมาก็บ่ได้เก็บรายละเอียดดี ฟังว่าจัดรายก๋านเหีย อ๋อ เปิ้นแก่แล้วลอเนาะ เปิ้นมรณะตะวา เจ้า หดน้ำศพ แล้วเปิ้นจะ มากี่ต๋น ก็เบิดกับพวกอะ ลำปางเปิ้นต๋นกะ สมชาติลำปาง เออ อันแม่หันละ หันในนี่ละ เออ นั่นกะ บึดบ่ดูแล้ว จะฟังอย่างเดียว เออ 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 ไหว้สาเจ้า ขอบคุณ สาธุ สาธุนะเจ้า เจ้า เย็บผ้าไปตวย ฟังไปตวย อ่ะ ก็ดีนะกะเนาะ ได้บรรยากาศ 0998366322 อ้าว ใผจะอู้จะจาก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 0998366322 เจริญปอน เจ้า ไหว้สากังเน่อเจ้า อยู่ไหนอี่แม่ ห้วยแสลงอ่ะ ห้วยแสลง เป๋นย้องกะ โอ้ ม่วนดีหอ ฟังก็ม่วน นั่งอยู่ปุ้นกะลางอยู่ เออ ฟังตวยใผ นี่ ลมชุยตวย เจ้า ฟังตวยใผอี่แม่ ฮะ ฟังตวยใผ คนเดียวหอ คนเดียว เป่าโมงเนี่ย แป๋งโมงแหนนี่นี่ แป๋งโมงกะ ผมไม่ขายก็บ่ทันเอ้ย เออ อดเอาเน่อ เจ้า เป๋นฤดู ฤดูเปิ้นแต๊ นั่นน่ะ น่ะ น่ะ มันนักล่ำมันเต๊อะ คนบริโภคมีน้อย นั่นเนาะ มันก็โควิดเนี่ยแต่ท่านแต๊ คนเขาบ่ใค่กิ๋นน่ะ นั่นเนาะ มันเดี๋ยวห้วยแสลงก็มีศพอะ ห้าหกศพมานี่ นี่ โอ้ ดูเนาะ โอ้ย นั่นน่ะ โอ้ อันปึ้งเปิ้นว่าหนังสือต๋ำนานแต่ก่อนแต่หลังเปิ้นว่าเนาะ คำหน่อยคนนั้นนั่งต๋ายนอนต๋าย เออ คนใหม่ๆ เขาคือคนบุญบาปแต๊ๆ เออ เออ เป๋นอันแต๊เนาะ แล้วก็นั้นอย่างนี้เปิ้นว่าเปิ้นจะล้างโลก เอ๊ะ เออ มันคือว่าเปิ้นจะล้างอยู่ เฮ้ยเนาะ นึกว่าเปิ้นเอาน้ำล้าง แต๊ มาโควิดนี่ก็ เจ้า ล้างโลกแต๊ โอ้ น่าคิดเหมือนกั๋นน่ะเนาะ น่าคิดกา เจ้า จะมาห้องใด โอ้ย ท่านสบายดีก่อ สบายดี เมื่อยมันไข้หยังอะ โอ้ย สังหารเข้าไปตานแต๊เน่อ ใค่มีลูกมีหลานก็เปิ้นเนี่ย แต่มื้อแต๊นะ เออ เอาโอกาสหน้า ไปไหว้ไปสาน่ะกะ เออ มันเป๋นหยังอะ เน่อ เอ้ย ม่วนดี ฟังก็ม่วนนี่ ก็โตโตโต ม่วนจังโค ม่วนแต๊ม่วนว่า ม่วน บึดก็ฟังกั๋นแถมเน่อ เจ้า บึดนะ กิ๋นข้าวแลงเจ๊าๆ เน่อ เจ้า เออ เออ ขอท่านอยู่กับศรัทธาไปมื่นๆ เน่อ เออ คะแนนมีคนฟังเต๊อะ เจ้า เจ้า กราบไหว้สานะท่านเน่อ อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า ห้วยแสลง เออ บ้านห้วยแสลง บ้านโฮ่ง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ป่ายางปอยดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ด เจ้า บ้านหยังก่อ ฟังตึงวันน่ะเจ้า ฟังตึงวัน เจ้า ตึงวันคืนโดย เออ เออ ตังปู๊นได้ยินถี่ก่อ ดอยสะเก็ด ได้ยินชัดเจนเจ้า อยู่ตังใดเนี่ย ต๋ำบลหยัง บ้านหยัง บ้านป่ายางปอย ต๋ำบลป่าลาน อำเภอดอยสะเก็ดเจ้า อ๋อ ป่ายางปอยอีกอะ เจ้า โอ้ ต๋ำบลป่าลาน เจ้า อ๋อ ฟังกั๋นมาเมินละกะ หืม ฟังกั๋นมาเมินนะเจ้า ตึงลูกบ่าวเจ้า มันล่ำได้โทรมาเนาะ บ่ได้ล่ำได้โทร เออ จะฟังทุกวันนะเจ้า เออ ดีแล้ว เมื่อคืนบึดจะฟังอยู่ เออ เจ้า บึดมาปะกั๋นแถม 2 ทุ่มนะ เจ้า 2 ทุ่ม บึดเจ้าหมู่นักบึดนะ เจ้า แถมเยาว์อะ วังเหนือว่ะ เจ้า ขอบคุณเน่อ เจ้า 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 เออ ดอยสะเก็ดโลนี่ 0998366322 เด็ดสะกอย ดอยสะเก็ด ไหว้สาครับ ฟังอยู่เน่อ พระครู น้องเบล น้องเบล ครับ ฟังอยู่นะครับ อันเดี๋ยวนี้อยู่ไหน อยู่หอก้า อยู่กาด อยู่ไหน อยู่หอครับ เออ อยู่ตี้พักอยู่เนาะ ครับ บ่ได้ไปกาด วันพูกพุ้นครับ วันพูกวันศีล ไปวันพูกอะ ดีแล้วครับ วันเจ๊าฟังพระครู เอา เออ เจ๊าวิทยุไปฟังพระครูโตย พูกเอาไปแอ่วกาดโตยเนาะ เอาไปแอ่วกาดโตย เออ แม่ก๊ามันก็ชอบฟังนะ เออ มันก็ชอบเนาะ เออ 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 ดีกะ ดีละ แล้วก็ วันพูกก็ฟังพระครูตี 5 เถิง 6 โมง เออ ด้านพระมหาสมชาติโดยเนาะ เออ วันพูกนะ ครับ ครับ วันนี้ก็ฟังกั๋นแหมเนาะ โอ้ 2 ทุ่มเถิง บึด 4 ทุ่ม บึด แม่นน่ะ ครับ ครับ ไหว้ สานะครับ โชคดีเน่อ น้องเบล ไปพับไขว่ ไปแอ่วกาด ไปแอ่วต้งสวนหอมปื้น ป่าลำไย บ่ บะม่วง นั่งเย็บผ้าแป๋งอันบะม่วงแผ่น อยู่เป๋นกู้กั๋นเนาะ กราบไหว้สาเจ้าท่านพระครู อ๋อ อยู่ตี้ไหน ฟังอยู่ตี้ทำงานในเมืองเนี่ยค่ะ ฟัง อยู่ในเวียง บุ๊กค่ะ อ๋อ อันนี้ทำงานกะ ทำงานค่ะ พอดีใกล้เลิกงานแล้ว เออ แต่ฟังตั้งแต่ตอนครั้งแรกละ พอดีวันนี้ว่างหน่อย อายุเต้าใดนี่ ขอโต้ษเน่อ 56 ค่ะ โอ้ คนหนุ่มอยู่ลูก โอ้ บ่หนุ่มแล้ว เออ หายาก คนหนุ่มฟังธรรมเนาะ เจ้า เออ ฟังธรรม ได้ความฮู้นะ ม่วน ไปบ้าน สบายใจ๋ ไปบ้านก็ฟังแถมเน่อ ค่ะ ค่ะ เมื่อเจ๊า เออ ตื่นเจ๊าก็ฟังเจ้า เออ ลุกกี่โมง อ๋อ ถ้าตี 3 นี่ แต่ส่วนมากจะปลุกนาฬิกาตี 3 โอ้ ดีละ ดีละ เจ้า ค่ะ โชคดีเน่อ ค่ะ กราบไหว้สาค่ะ อ๋อ เจ้าในเวียงลูก นี่ คนในเวียง ฟัง 104 เอาแถม 3-4 นาที บ่ได้จดบันทึกเน่อ บ่ได้บันทึกว่าอันใผโทร ใผโทรก็เดี๋ยวบ่ได้ทวนสาย เพราะว่ามือนึ่งก็ก๋ำโทรศัพท์ มือนึ่งก็อันก๋ำสวิตช์ไมค์ เออ นมัสการเจ้า ยายคำกะ เออ ยายคำ ยายคำ ยายพร ยายคำหางดง ยายพรเนี่ย ฮะ แล้วก็ ยายพร แม่นว่า เออ ใจ้ เออ กะ วันนั้นเปิ้นมาแอ่วหานี่ ใผ แล้วก็แม่น้อยกับแม่สูง โอ้ แม่น้อยบ้านไหน สันก๋ำแปงนั่นแหละ เปิ้นไปแอ่วหา เปิ้นไปแอ่วหายายพรกะ ไปแอ่วหาบ้านนี่ โอ้ แล้ว ไปว่า เอาฮูปพระครูกับตุ๊ลุงยองมาเปียะอยู่นะ ใผเอาเปียะ ใผเอาเปียะ เออ เปิ้นถ่ายมาหื้อผ่อ อ๋อ มันบ่ค่อยหันดีหรอก เปิ้นตั๋วน้อย เออ เปิ้นโทรศัพท์มันแจ้งแจ้ง ก็น่าจะปาไปแอ่วตวย เออ อดเอา ก้อยผ่อตั๋วแต๊เอากะ นั่นก็ มัน ต่างคนก็ต่างหันกั๋น ฟังกั๋นเป๋นปี๋เนาะ โอ้ ต่างคนต่างบ่หันกั๋นนี่แต๊ แล้วเปิ้นว่าเนี่ย เปิ้นมา เออ นี่มันน่ะ เออ เออ ยายพรหลวงแดง ยายพรหลวงแดง คนใด ก็ไปผ่อกั๋นมาอีกอะ โอ้ ผ่อไปผ่อเลย แล้วก็เอา โอ้ เอารถยนต์มาเหรอ โอ้ อดบ่ได้นี่ เอารถไปผ่อเลย คนมาวัดหลวงแดงไง โด มาถามพระครูอะ เนี่ยอยู่ข้างวัดนี่ไปแล้วเนี่ย เออ ไปมาเลยอะ อ่ะ เออ นูด นูด แค่หมู่บ้านไปเหี่ยว เขานูดนิดก่อ แปลง นูดนิดหูก่อ เออ เออ เอาของเจ้า เจ้าของไปแอ่วหาเปิ้นปู๊นน่ะ วัดเมื่อไหร่เหรอ โด ไปหาตุ๊ลุงยองตวยอะ เอาวิทยุ เอาหยังไปหื้อเปิ้นอยู่อะ เออ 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 ดีกา วันหน้าจะปาไปแอ่วอยู่ เออ เออ ไปหันเดี๋ยว ว่าโควิด แมง ยุบแล้วก็เยอะแยะ จะไปแอ่ว แมงเนี่ยก็มาเดือดร้อนอะเนาะ เจ้า แมงโควิดเนี่ย มันไปแบบไปบ่ได้เลย เออ เออ โทรหากั๋นก็ดีใจ๋อะ ยายพรเน่อ เจ้า เจ้า เออ เออ เบิดก็ฟังกั๋นแถม เมื่อคืนก็ฟังนะ เอาฟังกา เบิดก็มากา ฟังแต่ว่า เออ ธรรมะคลายเครียดว่า โอ้ เจอก็บ่ายโมงอะ โด ไปเล่นไปแหละ เออ ไปเอาเดิ็กข้าเจ้น ไปเดิ็กแก่ ไปเดิ็กแก่ ก็ถ้าเอาหลับเจ๊าหน่อยกะ อ๋อ ก็ได้หลับแล้วเนาะ อีกข้าวแลงก็หลับอะ ตื่น 2 ทุ่ม แล้วก็บ่หลับนะ แล้วก็ เออ หลับ ดับแป๊บเดียว ไปเอาเดิ็กข้าเจ้น เดี๋ยวสุขภาพบ่ดี ตั้งแต่ 8 โมงเมื่อคืนนะ โด พวกเดี๋ยวพวก เออ ถ่านเสี้ยงเหรออันน่ะ ถ่านหมดเหรออันน่ะ ฮะ ได้ไฟกะ อ๋อ เสียบไฟกะ เสียบไฟก็ได้ เอา เออ อันนั้น ดีละ เสียบไฟบ้าน ม่วนใจ๋ เนี่ย ยินดีเน่อ ยายพร เจ้า สวัสดี จบก่อน เจ้า สวัสดี จบก่อน ตึกยายพรเนี่ยเนาะ เออ คนเฒ่าเปิ้นม่วนก็ดีใจ๋นะ โอสถอย่างนึ่ง ยาปากนึ่ง สืบจะต๋าไปในตั๋ว อันเนี้ยสืบจะต๋า สืบอายุไปแต๊ๆ เฮาโทรหากั๋นก็เหมือนเฮาไปแอ่วหากั๋นนี่กะ บึดกะปี้น้องหลายเน่อ เฮาโทรก็เหมือนเฮาไปแอ่ว ไปแอ่วเมืองพานว่า ไปแอ่วเมืองฝาง ไปแอ่วเมืองน่าน ไปแอ่วพะเยาว่า บึดนะ โอ้ บึดจะม่วนเน่อ คนหลายบึดนี่ สำหรับวันนี้หมดเวลาลงไป รายก๋านต่อไปเปิ้นมารอถ้าปะอาตมาแถมใหม่วันพูกบ่าเจ๊า แต่ตี้จะได้ฟังกั๋นก็บึดเนี่ยนะ นะ บึดเมื่อคืน 2 ทุ่มเนาะ โชคดีมีชัย อายุ วัณโณ สุขัง พลัง